ฮะ สอดเข้าทีละใบ ทีละใบ โอ้ โอ้ย คือเป็นจั่งซั้นวะ ตาย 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 โอ้ย อีแหลม โอ้ย แม่นหยังคือเป็นจั่งซั้น ฮะ ฮะ เอ้า บั้งไฟ หางไฟเจ้าวะนี่ ผู้ใดเฮ็ด ฟังลำเพลินละมันสะเวินหัวใจ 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 ข่อยว่า โอ้ เป็นนำหางบ่ เรามันได้หางมาแล้ว ฮะ เอาเป็นนำหาง โอ้ หางบั้งไฟบ่ได้เป็นหางผู้ใด หางพยาบาลหรือหางพยาซุปเปอร์ตี พ่อใหญ่แหลม โอ้ หางพ่อใหญ่แหลม ตัวมันตัวว่ามัน โอ้ หางขี้เถ้าขี้มอกมาเฮ็ดเอาไหม โอ้ เขาเอาหางดีมาให้ก็บ่เฮ็ดบ่เอา ครอบว่าบ่เชื่อผู้อื่น เชื่อแต่เจ้าของ เฒ่าแล้วหัวรั้นดื้อ คันยามเสียเงินมาบั้งไฟไป หวงปานใดยังสิหวงอยู่ติหางไฟ เอ้า หรือจั่งใด อ๋อ บ่ได้หวง เฮาก็ว่าแนะนำว่าอันมันดีนะเอาใส่ เออ ให้มัน อย่ามันขายหน้าขายตา บอกดีๆ ไม้ตัวนั้นมันเป็นไม้เก่า ก็เลยย้านมันบ่อยู่ไฟ ก็เลยเปลี่ยนเอาไม้ใหม่ใส่ ว่าจะไปเอาแล้วไปไม้เบิ่งก่อน เดี๋ยวนี้เขาเอิ้นว่า โอ้ โอ้ย เห่าดองๆ เว้ย โอ้ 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 หัวน่ะ แต่บ่เหลียวบั้งไฟไป เดี๋ยวนี้เขาเอิ้นว่างัวหายล้อมคอก โอ้ หมู่แนะนำในทางที่ดี บัดบ่เชื่อหมู่ ย้านหมู่ตั๋วเจ้าของ เออ เดี๋ยวเนี่ย หางบั้งไฟเพิ่นเต็มเฮือนเลยเดี๋ยวนี้ อยู่ข้างๆ แม่นเบิดเลย กับอยู่หม่องซุมหลังฮ้านนี่เด้ บ่แม่นน้อยเด้ เออ เนี่ย เสี่ยงมาอยู่ใต้ล่างเวทีนี่ แล้วก็อยู่ข้างเฮือนอีก ก็จั่งว่า โอ้ย ข่อยว่า คันสิเป็นแนวนี้มันก็บ่เข้าท่าล่ะ ไอ้แหลมเถาะ เฮาก็บ่แม่นว่านั่นเนาะ เฮาก็มักคือกัน เฮาก็อยากให้ผ่านเนาะ อยากให้ได้เวลาหลายคือหมู่ ซั่นนี่เลย นั่น ปาด หอมมาเบิดเลยบัดนี้ เบิ่งดูพี่น้อง ปื๊ด ใส่อันของผู้ใหญ่บ้านออกมา อันซุมอยู่ใต้ล่างเวทีอีกก็แม่น เห็นบ่นั่น ของเฮ็ดไว้นะ อันนี้ของผู้ใหญ่บ้าน แนวเพิ่นฮัก แนวเพิ่นหวงพี่น้อง เนี่ย เมื่อวานว่าสิเอานี่ใส่ ว่ามันเป็นไม้อันเก่า บัดนี้อันหมู่เจ้าเบิ่งไม้เอา เบิ่งไม้กับของเขาเจ้ามันแตกต่างกันบ่ เนื้อไม้มันคนละอย่างเลยเด้ ของเขาเจ้ามันเรียบเนียน ของเขาเจ้า ของมึงเนาะ ของไม้เนี่ย ผุ เป็นบวบ บ่ บ่แม่นชุดนี้ มันเป็นไม้ใหม่กว่านี้ บ่ ไม้ พูดถึงว่ามันก็เปรียบเทียบกันสองสามอันนี่ สามอันคือกัน ฝีมือเนาะ นี่ของเจ้าของเฮ็ดไว้ คนเฮามันต้อง มันสิใส่ได้บ่นี่ซุมนี่ ว่างั้นผมโทรไปหาซุปเปอร์ตี ลาวกำลังเหลาหางให้เจ้า ผมเลยว่าเจ้าบ่ต้องเอามาให้ลาวดอก เพราะว่าลาวได้หางนำผู้ใหญ่บ้านแล้ว เออ เออ ก็ซั่นผมสิบ่เอาไป ลาวเลยว่าจั่งซี้ ใจบ่มักอีหลีนี่เฮ็ดบ่ได้เนาะ แม่น นี่ล่ะเจ้าของเฮ็ดไว้นี่ เพียงบ่เอาซั่นเด้เดี๋ยวนี้ เอาเป็นเรื่องของเจ้าแล้ว ใส่ได้อยู่เด้น้อยเนาะ ได้ ได้นั่นล่ะ นี่ เอาหมู่นี่ดีกว่าหมู่นี่ อันหมู่ใดดีๆ หางเก่าเขาซื้อเนาะ อันหมู่ใดอันดีๆ นี่นะของเรา โอ้ อันดีๆ อันนี้มัน ดีโพด อันนี้สำหรับของหมอผมไม่นี่ไหม โอ้ โอ้ เนี่ยมันดีโพด หางไฟหมอตัวนี้ เหล้าเนี่ยมันสมซ้ำนี่ เออ เออ อันนี้ผู้ใหญ่ว่านะใช่เอามาให้ ว่าหันมันเลี้ยวเข้าไปเฮ็ดในนาดว่าหัน คือบ่ออกมาพี่บุ นี่ล่ะ สิเอาไปกินหลวงพ่อ นี่ล่ะ เดี๋ยวนี้เรานอนถ่าอยู่โซฟาโกโก้ เมื่อวานเราว่า เดี๋ยว พอสิฮู้สึกดอก ฮู้สึกหยัง มันจะยิ้มหลาย อันนี้อันซุปเปอร์เน่งเอามาพร้อมเนี่ยล่ะ มื้ออะไรดิ ซุปเปอร์เน่ง 300 นั่นแหละ ก็จั่งว่า 300 ก็เอามา บั้งไฟกรรมการเจ้าของอะนะ แต่ว่าซุปเปอร์ตีนี่ผมสิให้จับเวลาเฉพาะของผม เอามาโชว์ครับนี่พี่น้อง เอามาโชว์ครับเลย คือของเจ้าก็คือเอาของเจ้านั่นละ กรรมการเจ้า อย่าเอากับกรรมการนำกัน เข้าใจบ่ นี่แหม เฮ็ดอุตส่าห์เฮ็ดไว้แหม แพงกี่ดีได้นี่ก็ได้ นั่นแล้ว ไปเอาหูขี้หูดากมาใส่ เข้าห้องน้ำใช่ปะ ว่าไป จ้ะ โอ้ เจ็บท้องพี่น้องครับ มื้อเช้านี่ โอ้ กินข้าวแซ่บ กินข้าวแซ่บ นอนหัวจะตื่น โอ้ สมอนอนหัวจะตื่น นอนหัวจะตื่น โพดโพเนาะ สวัสดีจ้า พูดนะ พี่น้องครับ เดี๋ยวเรามานั่งคุย ไปนั่งคุยอยู่ซุมเพิ่นนี่ก่อน ตอนนี้เพิ่นบ่ทันได้ฮู้เลยครับ เพิ่นบ่ทันได้ฮู้ เพิ่นเอาบั้งไฟ หางบั้งไฟมาโชว์อย่างดี วันนี้ก็สิมีแนวเซอร์ไพรส์เพิ่น วันเกิดเพิ่นมื้อคืนนี้นะครับ วันเกิดเพิ่นมื้อคืน วันเกิดเพิ่นมื้อคืนบ่ได้เอาให้เพิ่น ก็เลยเซอร์ไพรส์เพิ่น พี่น้องครับ ของขวัญวันเกิดเพิ่นปีนี้ก็ เป็นบางปีเคยซื้อสร้อยแหวนให้เพิ่นครับ 30 ใบครับ โอ้ เป็น 30 ใบ 78 19 20 27 7 28 29 30 30 ใบครับ แบงค์ 500 แต่ว่าเฮาสิเซอร์ไพรส์เพิ่นก็คือ เครียด ก็ให้ลาวสิเครียด สิเบิ่งว่าลาวสิเครียดให้ส่ำใด สิเอาเงินไปใส่หางบั้งไฟลาวเลย หางบั้งไฟลาวหวง สิเอาเงินจำนวนนี้ล่ะไปใส่หางบั้งไฟ ไป ตามมาครับ มีหางซุมส่วนหนึ่งอยู่ทางด้านหลังเวทีอยู่ครับ ตอนนี้เพิ่นกำลังนั่งโซนกับพ่อใหญ่บือ เดี๋ยวเฮาสิเซอร์ไพรส์ ตามมาครับ ซุมนี่ก็แม่นเบิด มึงหางบั้งไฟเต็มเลยครับ มีแต่หางบั้งไฟเพิ่นเด้อตัวนี้ ยัดใส่ทาง ยัดใส่ทางนี้ เอายัดใส่ทางนี้บ่ อันเด้ ทางนี้มันตันเด้ ยัดใส่ทางดาก โอ้ย ก็เฮ็ดแตกเลยแล้ว ยอมทุบเลยล่ะ เครียดก็เป็นเครียดไปเลยไป เครียดก็เป็นเครียดไปเลย เราสิได้ยินบ่ล่ะ คือดังแฮงแท้ คือส่งดังแฮงแท้ เครียดก็เป็นเครียดเลยเว้ย ทำบั้งไฟ เดี๋ยวหาบั้งไฟธรรมดาซื้อมา 100 กว่าบาทนี่ บ่เกิน 200 แต่ละหาง มันจะได้ที่ออกได้วะ เดี๋ยว มันก็ออกยากจังวะ เดี๋ยวๆ เบิ่งไว้ เบิ่งทางไว้ ยากมากเลยล่ะ ยัดใส่เบิดบ่ เอาแบ่ง แบ่ง แบ่ง ลาวด่าก็ตามลาวด่าเลยครับ เร็วๆ มาเห็นตัว ทีละใบ ฮะ สอดเขาทีละใบ ทีละใบ โอ้ เครื่องต่อเครื่องก็ได้ครับ ใส่หลายๆ เอาเด้อ บุญคุณเงินคำกำแก้วแล้วครับ อันนี้เซอร์ไพรส์ยายแหลม อุ้ย มันบ่ได้อยู่ ได้อีกแหกเอานี่ ฮะ ได้อยู่แหกเขานี่ โอ้ บ่ได้ บ่ได้ โอ้ย โอ้ย ต้องงะออกอีก งะข้างหน้าออกเลยบ่ ต้องเบิ่งข้างหน้าออก สูตรถ่วงหางเพิ่น นี่ครับ อ๋อ เดี๋ยวลองเอาสก็อตเทปมาพันบ่นี่ ไปบ่ อ๋อ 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 ฮะ ตกใส่หน้าลง บ่ มันต้องมีสก็อตเทปดิ ทำท่าไปหาสก็อตเทปเราอะ เอาเนาะ มาพี่ มาพี่ ตามมา เราอุปกรณ์เราพี่ อุปกรณ์เราอยู่พี่ กดเห็นบ่ เออ นี่ มึงดู มีสก็อตเทปบ่ ครับ มันออกจากล่างนี่เนาะ โอ้ นี่เด้ เจอแล้ว เอานี่ก็ได้ดอก เอา เครียดแล้วก็ให้เราเครียดไปเลยวะ ผ้าบั้งไฟหางซื้อมาบ่เกิน 200 เฮ็ดให้มันแตกบ่นี่ เป็น เฮ็ดให้หางมันแตกบ่นี่ แค่นี้ หักเลย อ๋อ เครียดก็ให้เราเครียดโลด เอา โอ้ย เนี่ย โอ้ย แบงค์เฮ็ดจั่งใด๋ก็เดี๋ยวนี้ โอ้ ผมก็บอกแล้ว ย่างไปพู้น แม่น ตาย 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 เอาหามเอาไปดู เทิงอันบ่ทันได้เหลาบ่นี่ โอ้ย ผมก็บอกแล้ว ระวัง โตคือเฮ็ดจั่งซั้นบ่นี่ เฮ็ดได้บ่นี่ ไปจั่งใด๋ล่ะ โอ้ ตาย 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 ฮะ บ่ เราห้างนี่ โอ้ย ยายแหลม หางไฟเจ้าเองสิวะ ตาย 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 โอ้ย โอ้ย คือเป็นจั่งซั้นวะ ตาย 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 โอ้ย ยายแหลม โอ้ย แม่งคือเป็นจั่งซั้น ฮะ ฮะ เอา บั้งไฟหางไฟเจ้าบ่นี่ ผู้ใดเฮ็ด ผู้ใดเฮ็ด แบงค์แล้ว เอา บ่แม่นของพ่อสิของไผ บ่มีผู้ใดมีบั้งไฟดอกอยู่นี่ ยังวะ ยังพากันไปเฮ็ด บ่ระมัดระวังของเราเนาะ ฮะ โอ้ เราเฮ็ดอยู่สองมื้อสามมื้อ ยังได้ของฮักของหวงเราแม่ เราแพงตลอดเลย โอ้ย อันซุ่มสุดอยู่หาอันนี้แม่นบ่นี่ นี่แม่ เจ้าเอาไอ้นี่บ่นี่ อยู่หลังหั้น เออ นั่นล่ะ อยู่หั้นล่ะ โอ้ ตาย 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 ล้มคุบซะแล้ว หางหักเลยนั่น อันบ่แม่นไว้บ่ระมัดระวังตินี่ก็ได้ คือจั่งใด๋ แจ้งติเดี๋ยวนี้ ฮะ บ่แม่น บ่ แจ้งได้จั่งใด๋เนาะ เบิ่งนี่ ว่าคนว่าสิใส่อยู่มื้อนี้ โอ้ย ใส่ไปสู้กับหลวงตาหนอมมึงนี่ เป็นไงล่ะบัดนี้ เอา โอ้ เพื่อเพียงสั้น แต่ก็ยากแต่ละนี่ก็ได้ เหยียบแล้วว่าหั่นน่ะ ตกแล้ว โอ้ยนาย เบิ่งนี่แหม มันแพงบ่ล่ะ หางบั้งไฟตัวนี้พ่อ ว้าย หางละ 200 พุ้นนี่ ฮะ หางละ 200 พุ้นนี่ ได้จูดได้ โอ้ พุ้นน่ะ อัน บ่แม่น 200 มันบ่เป็นหยังนี่ อัน แต่งเป็นอาทิตย์พุ้นนี่ เห็นเพิ่นแต่งเป็นอาทิตย์พุ้นล่ะ เสียความรู้สึกอย่างแฮงเดียว โอ้ อันเจ้าได้ใส่กระดาษเหลี่ยมไว้ตินี่ ใส่ แม่นกัน ฮะ เรียบร้อยแล้ว บ่ พร้อมที่สิไปใส่จูดที่นี่แหม มีแตกอะยางไปเลย โอ้ย เครียดอยู่นี่จังซี่ โอ้ย เขาบอกเครียด สูดได้เนาะบัดนี้ คน เนี่ย เมียมา มีหนุ่ยมาพอดี โอ้ย ถือใจ มีหนุ่ย เขาเฮ็ดไปทั่วทีป หางไฟหักเลย หางไฟหักเลย พวกนี้ล่ะ พวก เบิ่งดู เขาไปทับหางเรานั่นแหล้ว ถ่ายยูทูบยูทีบนี่ล่ะ โอ้ บ่ เขาบ่ได้ไปถ่าย สิไปถ่ายได้จั่งใด๋ ก็ย่างไปบั้งไฟหลายซะเด้ มันมีอีกชุดหนึ่งอยู่หั่นอยู่ แกะเบิ่งติล่ะ กระดาษเหลี่ยมมันน่ะ มึงดูดิ นั่นอยู่ติ ผู้ใดมาติดใหม่คือติดเก่าเดี๋ยวนี้ จำบ่ได้ติ เจ้าของติดไว้แบบใดแบบใด ว่านี่ มันก็โดนแต่ยามใดเนาะ เออ คือตอกฮอดตะปูใส่บุญ ของเจ้าเราให้แหลม ถ้ามันหนา ถ้ามันแข็งมันคือสิหัก ฮะ ถ้ามันแข็งมันคือสิหัก แบ่งแล้ว ไปร่วมคุบแม่อันหนึ่งผมถือมา ว่าคันแม่นอื่นเฮา ผู้อื่นเฮาด่าบ่ไว้ใจเด้นี่ เขาด่าบ่ไว้ใจ เขาว่าบ่ไว้หน้า เขาด่าบ่ไว้หน้าเด้นี่ เอา ตัดหางตัวนี้ออกก็ได้ตัวพ่อ ฮะ ตัดหางตัวนี้ออกยังค่อยขึ้นใหม่ก็ได้ตัว เออ ตัดหางออกมันเยอะหน่อย เดี๋ยวเดี๋ยวพอแล้ว เดี๋ยว ไปเหยียบ พอแล้ว พอแล้ว เดี๋ยวเดี๋ยว ยิ้มแล้ว ยิ้มแล้ว ยิ้มแล้วพุ่นน่ะ ตัดหางออก ยิ้มแล้ว มือ ยิ้มแล้ว มาเหยียบอีกเลยเด้อ เดี๋ยวเดี๋ยว มือมาเหยียบอีกเด้อ เดี๋ยวเดี๋ยวเดี๋ยว พอแล้ว เซอร์ไพรส์ยายแหลมครับ Happy birthday to you Happy birthday to you ปาด Happy birthday Happy birthday โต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  โอ้ ของขวัญต่อพ่อครับ โอ้ อยู่ดีมีแฮง โหดแต่ว่า ขอโทษด้วยหลานเด้อ ให้ผมเหยียบอีกคน ปาดที่โทษไม่ยังเอากันนะไม่ยังนี่หันน่ะ ขอโทษด้วยหลาน เด้อ อยู่ดีมีแฮง อยู่ดีมีแฮง อีพ่อ อยู่ดีมีแฮง ของหักของหวง คนละ เบียนเว้ยบัดมาพ่อพอดีซ้ำเนาะ เด้อ โอ้ยังบ่นอกอีพ่อข่อยเนาะ โอ้ คนละฟิลเลยว่ะบัดนี้ โอ้ คนละฟิลเลย ปาดที่โทษ เออ โอ้ ปาดที่โทษ คนละฟิลเลยว่ะบัดนี้ ปาด เออ โอ้ ไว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  ปาด เอา สิบ่เครียดบ่ บั้งไฟหักทั้งบั้งบัดเนี่ย ฮะ สิบ่เครียดปานนั้นอยู่บ่ มือมาเหยียบอีกแน่ เพื่อนน่ะ ลงพ่อหนอมอยู่ไสน้องพ่อหนอมนี่ เพื่อนน่ะ ฮะ เพื่อนน่ะ บัก 55 นี่ เพื่อนน่ะ ไปเป็นแนวอื่นเลยเพื่อนน่ะ เอ้ย เพื่อนน่ะ เอาดองๆเลยเพื่อนน่ะ เพื่อนน่ะ เออ ขาดทรัพย์โดนเลยเด้ เพื่อนน่ะ หันหน้างอหลอกหอก มานั่นนั่นนั่น มาหน้างอมานี่ แม่ยายนุ่ยก็บ่ฮู้เด้ครับ แม่ยายนุ่ยมา เพิ่นมาจากไสล่ะแม่วัน เออครับ โอ้ย ไปเสียอันชาวนากิจ ธ.ก.ส. นับแต่มื้อนี้เป็นต้นไป เป็นเงินเป็นคำ เพิ่น ตื้อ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  ไอ้ตวงไว้บ่ให้เมียติ หอยเมียให้แล้วมื้อเช้า 7,000 โอ้ ที่ให้แล้วก็แล้วไปได้แม่เนาะ ให้พรในที่ล่ะ ให้พรลูกเต้าในที่ล่ะ ให้พรได้ไหม เอาให้จำเริญ จำเริญ สำเริญด้วยโภคทรัพย์นับล้านไหลเข้าสู่สู่แนว เงินคำแก้วเหล่าอย่าได้ขาดเกินบก อย่าได้เป็นยาจก อย่าได้เป็นคนทุกข์ ให้ได้เป็นเศรษฐี มั่งมีเงินล้านด้วยผลทานนำอยู่ โอ้ มันผลทานของเรานี่ พี่ให้พรทั้งพี่ เอาให้เป็นผู้นำของคน ให้เป็นผู้นำที่ดี เขาเว้าดีมีหลักการเลยบัดนี้ ทุกเทื่อเขาเว้าดีปานนี้วะ เป็นหยังค่อยมีหลักการ เออ เห็นเงินนี่ ผู้ใดคือกัน เอา สิเว้าขี้ไล่ๆ ซั่นบ่ เงินเป็นหมื่นเป็นแสนเนาะ เออ ว่าไป ว่าไป ให้แคล้วคลาดปราศจากภัยภยันตรายทั้งหลายทั้งปวง ทั้งตลอดครอบครัว วงศาคณาญาติ นามสกุลนามวงศา อ้าว ขอให้รุ่งเรือง บ้านเมืองให้อยู่ดีมีแฮงหมด สาธุ สาธุ เออ เอา พอคือกัน ส่วนร่างกายแข็งแรง บอกให้ฟัง อย่าให้ลื่นหลาย เออ แต่เขาห้ามก็มีแต่แนวดีๆ ละห้ามน่ะ อันใดเขาก็ห้าม ฮู้จักห้ามอยู่ดอก แข็งแรง แข็งแรง อยู่นำลูกนำเต้า ตุ้มลูกตุ้มเต้าไปโดนๆ ตัว เออ ก็จักอันว่างหั่น ก็จักว่าจังได๋ ฮะ กำลังสิโวยวายอยู่ เห็นอยู่หน้าบ่บ้านแม่นี่ เอา ขอบคุณทุกกำลังใจครับพี่น้องครับ คลิปนี้ โอ้ย น้ำตาไหลเลย จักไผต่อไผล่ะ บ่ไฟอยู่เนาะ เออ เกือบมีเรื่องกันจนได้วะ เพิ่นบ่เห็นเงิน แต่เห็นเงินเป็นแนวใหม่เลยบัดนี้ เอาไปขายหมากนั่นเมื่อวานนี่แหม เออ โอ้ บักอัน โอ้น่ะ อิหยังอีก โอ้ยเนาะ เอาประชาสัมพันธ์พี่น้อง วันที่ 10 11 ยายแหลม ผู้ใดบ่ทันได้ซื้อบัตรจองตั๋ว รีบเลยครับ วันที่ 10 11 นี้ พบกับแกรมมี่โกลด์โชว์บนเวทีลำเพลินครับ ลำเพลินออนไลน์ มาพี่น้อง มา มา บัตร 149 บาท สองมื้อสองคืน อันไหน เอาอันไหนก่อน มื้อ 10 กับ 11 กับ 11 เอา ศิลปินมาวันที่ 10 พี่น้องซื้อตั๋วไว้เลย คือเก่าพี่น้อง คือเก่าล่ะ แม่น ศิลปินมื้อแรก ครับ พี่น้องซื้อบัตรจองตั๋วได้เลยนะครับ บ่เข้าใจก็ทักอยู่เพจสาวน้อยเพชรบ้านแพงแฟนเพจ หรือจะบ่เข้าใจโทร 0619393915 0619393915 เอานะครับ อยู่ดีมีแฮงนำกัน ยายแหลมปีละเทื่อ เอา วันเกิดเพิ่นนะครับ ทุกเทื่อเฮา ปีละเทื่อ ปีกายอยู่ไสก่อนปีกาย ปีกายในแหวน 50 ตังค์ตัวปีกาย โอ้ ไป เอา โอเคครับ คลิปนี้เอาส่ำนี้ อย่าลืมกดติดตาม กดซับสไครบ์ให้เฮานำเด้อพี่น้อง อ้าว สวีดัส สวีดัส ท้ายสุดนี้ครับพี่น้องครับ หนุ่มโจขอฝากงาน วันที่ 10 11 สิงหาคมนี้ครับ สองมื้อสองคืน กับคอนเสิร์ตลำเพลินออนไลน์ ไลฟ์ฟรอมโฮมครับพี่น้องครับ เป็นรายการนะครับ ไลฟ์สด พี่น้องชมอยู่บ้านนะครับ ชมหมอลำปลอดภัย ชมหมอลำปลอดเชื้อนะครับ อยู่บ้านเฮา ซื้อบัตรจองตั๋วกันได้เลย สองมื้อสองคืน บัตรในราคา 149 บาท ศิลปินแกรมมี่โกลด์โชว์บนเวทีครับ บ่ว่าสิเป็นเบียร์พร้อมพงษ์ เวียงนฤมล พร้อมกับสอนสินชัย น้องเบล นิพดา แกรมมี่โกลด์ครับ รีบซื้อบัตรจองตั๋วกันได้เลยครับ เงื่อนไขตามนี้ครับ เพียงท่านโอนมาหมายเลขบัญชีธนาคารไทยพาณิชย์ หมายเลขบัญชี 5312629396 5312629396 ธนาคารไทยพาณิชย์ นายยมนินทร์ โอนเสร็จส่งสลิปไปที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ นี่แหละครับพี่น้องครับ ส่งมาที่สาวน้อยเพชรบ้านแพงแฟนเพจนี่ครับ นี่ เพจที่มีคนติดตามอยู่ 990,000 กว่าคนนะครับ เหลืออีกบ่กี่คนก็สิฮอดล้านแล้ว แล้วก็นะครับ ท่านโอนเสร็จส่งสลิป 149 บาท ส่งมาหม่องนี้ครับ นี่หม่องข้อความ หม่องข้อความอยู่ไสวะติพี่น้อง หม่องนี้แหละครับ นี่ จุดไข่ปลาสามจุดอยู่ข้างกระดิ่งครับ นี่ กดเข้าไป มันจะมีคำว่าส่งข้อความนะครับ กดเข้าไป ปิ๊ง นี่ มันจะมีคำว่าส่งข้อความนะครับ นี่ กดเข้าไปเลยครับ ส่งข้อความ พี่น้องก็ส่งสลิปไปนี่ บอกแอดมิน แอดมิน 12 คนก็สินั่งถ่าอยู่ในนี่ ในกลุ่มนะครับ นี่ก็เห็นแล้วเพิ่นสิส่งลิงก์ให้ท่าน แล้วก็ท่านกดหม่องคำว่ากดขอร่วมเข้ากลุ่ม แล้วแอดมินสิตรวจสอบว่าหมู่เจ้าโอนเรียบร้อยแล้ว เพิ่นก็สิอนุมัติเข้ากลุ่มส่วนตัวบัดนี้ นะครับ แล้วก็รายได้ส่วนหนึ่งเราจะนำไปมอบให้สำหรับผู้ป่วยโควิดที่จุดพักคอยของอำเภอโกสุมพิสัย จังหวัดมหาสารคาม ขอบคุณผู้หลักผู้ใหญ่พ่อเมืองอำเภอโกสุมพิสัยนำเด้อครับเด้อ ไลฟ์ฟรอมโฮม เฮาเฮ็ดกันอยู่บ้าน จัดกันอยู่บ้าน มีการตรวจเชื้ออย่างดี โดยใช้เครื่องตรวจ AKT นะครับ ก่อนที่จะมาซ้อมกัน ก่อนที่จะเข้ามาร่วมงานกัน ขอบคุณหลายๆ ครับ ท้ายคลิปนี้ครับ หนุ่มโจขอฝากนะครับ สิ่งที่ดีๆ กาแฟเสดิร์ดครับ กาแฟเพื่อสุขภาพ เป็นกาแฟสมุนไพร 29 ชนิดครับ กาแฟเสดิร์ดครับ เป็นแบรนด์ภายใต้ของสาวน้อยเพชรบ้านแพงเองครับพี่น้องครับ กาแฟเสดิร์ด คอกาแฟห้ามพลาดครับ เลือกสุขภาพที่ดี เลือกกาแฟเสดิร์ดครับ เสดิร์ดตั้งแต่หยดแรก หนึ่งกล่องครับ บรรจุอัดแน่น 15 ซอง หนึ่งกล่องขายในราคา 359 บาทครับ สองกล่องลดเหลือ 699 สามกล่อง 999 บาท แถมแก้วหนึ่งชิ้นครับ แล้วก็บ่ว่าสิเป็นนะครับ สี่แถมหนึ่งนะครับ แล้วก็แปดแถมสอง กาแฟเสดิร์ดครับ สนใจโทร 0619393915 0619393915 ครับ รวมไปถึงครับ เนี่ย เสื้อครับ เสื้อสวยๆ นะครับ เสื้อล่าสุดเลยครับ เนี่ย สีดำสีขาวนะครับ เป็นรุ่นล่าสุดของสาวน้อยเพชรบ้านแพงนะครับ คอกลมคอวีครับ นี่ เนี่ย สวยงามครับ ลำเพลินเต้ยเสดิร์ด สาวน้อยเพชรบ้านแพงครับ สีดำ มีสีดำ มีสีขาวครับพี่น้องครับ ตอนนี้ใกล้หมดแล้วครับพี่น้องครับ นี่ข้างหลังจะเป็นลำเพลินเต้ยเสดิร์ดนะครับ นี่ครับ นี่ใกล้หมดแล้ว ฉะนั้นฝากแฟนคลับ FC สนใจสั่งได้นะครับ นี่ ราคา 259 บาท รวมค่าส่ง นี่ นะครับ แล้วก็ฝากอีกแน่ ผู้เฒ่าผู้โถนะครับ ขายดีนี่ สมุนไพรยากระใสเส้นนะครับ เจ็บหลังปวดเอว ลุกกะโอย นั่งกะโอย นอนกะโอยครับนี่ กระใสควบคู่กับยาประดงเด้อพี่น้องเด้อ ตาสรสาปากเปครับนี่ เนี่ย หรือจะเอาชุดนี้ครับ ชุดคู่บ้าน นี่ รวมกันแล้วเป็น 950 บาทนะครับ ส่งถึงบ้านเลย เพียงท่านบอกชื่อที่อยู่พร้อมเบอร์โทรชัดเจนนะครับ สนใจติดต่อได้ที่เฟซบุ๊กหนุ่มโจสาวน้อยเพชรบ้านแพง หรือโทร 061 939 3915 เลือกสุขภาพที่ดีครับ ต้องเลือกนะครับ นี่ สมุนไพรของภายใต้แบรนด์สาวน้อยเพชรบ้านแพงครับ มีเงินเป็นแสนเป็นล้านก็บ่มีความหมายถ้าร่างกายบ่แข็งแรง ขอให้ท่านปลอดภัยจากโรคร้ายที่กำลังคุกคามในตอนนี้ อยู่ดีมีแฮงกันทั่วหน้าครับ สวัสดีครับ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ให้นำแน่เด้อพี่น้อง